มาเริ่มกันที่ลาวพัฒนาคลิปแรกของวันนี้ครับ อ้าว เป็นแนวทางของเจ๊นกเอี้ยงนะครับ เป็นลาวพัฒนาวันที่ 31 พฤษภาคม 2566 ครับ บอกไว้ก่อนเด้อ เป็นเพียงแค่แนวทางนะครับ อ่ะ เจ๊นกเอี้ยงให้เด่นที่ 4 5 8 ครับ สองตัว 45 48 58 53 34 83 ครับ แล้วก็สามตัว 458 และ 334 ครับ นี่เป็นแนวทางลาวพัฒนาของเจ๊นกเอี้ยงประจำมื้อนี้เด้อพี่น้องเด้อ อ้าว เป็นเพียงแค่แนวทางนะครับ หวังว่าทุกท่านสิได้มีโชคกันเด้อครับเด้อ มื้อนี้วันสิ้นเดือนของเดือนพฤษภา ขอให้ทุกท่านมีโชค มีลาภ ได้เงินได้คำหลายๆ เด้อครับเด้อ ขอให้ทุกท่านโชคดีครับ